कई रे, ने हाथां ने पायां मोकलूं कई रे, ने ढिगला कराई देदा ने भाग नी आलूं कई रे, तो काई करणो पड़े? भरिया भी कर देदा, या भरिया, या। नाख्या ने मोकलूं कई रे, तो कां जाण जाए हम? हाई कां जाए, हाई तैयार भाग मेके हाई जावत का, भरिया तो गई रे, काई नी, मांडवी हाई खाली काढण रही री। एक दाड़ हम काम करने, ये देवरूस ने ता काम करने गया ने, एक दाड़ जवाईलास ने ता गया ता, मारे ता काम नी आवो कई ने, भाग नी आलूं कई रे। ने मोकलूं कई रे, तो कां जा जा हम नाना नाना पोरिया। हाँ, ये वाड़ी। ये वाड़ी ने डडा खेता तो ये आलूं नी कई। 30 वींगा नी मांडवी छे ये, या भरिया तक करेला। 30 वींगा नी मांडवी। माई गयो ना, हाई पाकेलो नी आलूं कई रे हा। हाई जावत का, हाई का भाग मेकिन कां जाए, हाई का भाग का मांडवी काढ लेसा, भाग आप देसा, फेर ते जाती तो राजा कोई रे, बाकी भाग आप आते कि भाग आप एक ना कां जाइए। जय जोहार, जय आदिवासी। मारा तरफ ती बधा भाई नु आवजे समाज वात ले वात कपरकान करनी वीडियो ने पूरी मात ले, खास કરીને वीडियो लास्ट तक देखजो मारा भाई। जे भी आपणा आदिवासी समाज नी वात करी तो आपणा आदिवासी समाज मां जे हमणे मांडवी नी सीजन આવી રહી છે, માંડવી ની सीजનમાં જે આ વિડીયો તેજીસર વાયરલ થઈ રહ્યો મારા ભાઈ, જે આપણા આદિવાસી સમાજનો બહેન બોલી રહી છે કે હમોને જે આવા ભરિયા થઈ ગયા, જે માંડવી નીકળી ગઈ, તે હમારે હવ હમોન શેઠિયો નહાડી રહ્યો। હું કારણથી કે હું બીજાના બે દન કામે ગયેલા અને હાવ હમોન શેઠિયો હમોને નહાડી રહ્યો, એટલે કે ભાગ નહીં આલવાની વાત કરી રહ્યો કે। તો મારા ભાઈ, આપણા આદિવાસી સમાજમાં આવો કેમ ચાલી રહ્યું? એ અવાજ બનો મારા ભાઈ, આપણા આદિવાસી સમાજના લોકોને કહું, જે અવાજ બનો, લે લોકોને, આપણા આદિવાસી સમાજના ભાઈઓને જે 1-1 હજાર, 2-2 હજાર કિલોમીટરથી કામ કરવા સિટી આવે ગુજરાતમાં, જે ગુજરાતના લોકો અમુક અમુક એવા તે આપણા સમાજના વ્યક્તિને હેરાન કરે। તો તમો કંઈક વિચારો મારા ભાઈ, જે આપણા સમાજ લીધે કંઈક અવાજ ઉઠાવો, કંઈક આપણા સમાજ લીધે કંઈક કરો। જે આપણા સમાજના વ્યક્તિને આવી રીતે દુખી કરે બીજા વ્યક્તિ, આવી રીતે પરેશાન કરે, આખા 6-6, 7-7 મહિનાથી ભાગ રાખીને બેઠા હોય અને સહેલે માંડવી નીકળવાની સિઝનમાં, માંડવી વેચવાની સિઝનમાં બસ આવી રીતે આપણા સમાજના વ્યક્તિને આવી રીતે ખોટી રીતે હેલી કરે, હેરાન કરે। તો મારા ભાઈ, અવાજ બનો તમો, હા, આવી રીતે બીજી વાર નહીં થવું જોઈએ, એવું રીતનું કરો મારા ભાઈ। આપણા સમાજના વ્યક્તિનું હું કહું છે કે આવી રીતે બીજી વાર કઈના હાથે નહીં થાય હગે। હું જે આપણા આદિવાસી સમાજના લોકો કેટલા પરેશાન થઈ રહ્યા હમણે, ખબર તમોન? જ્યાં વાત સાંભળે ત્યાં કે શેઠિયો ભાગ નહીં આલી રહ્યો, શેઠિયો હમુન કાઢી રહ્યો, શેઠિયો હમુન એમ કરી રહ્યો, તેમ કરી રહ્યો। જે આપણા સમાજમાં એવી રીતે આપણા આદિવાસી ભાઈઓને એવી રીતે કરી રહ્યા તે એના માટે અવાજ બનો તમો મારા ભાઈઓ। મોટા મોટા તમો શું કરી રહ્યા? એ શું કરી રહ્યા તમો? જે આપણા સમાજને લીધે જ કંઈક કરો। અને જે બી આપણા આદિવાસી સમાજના લોકો દેખતા હોય એને ખરેખર વિડીયો શેર કરી નાખજો, કેમ કે આવનારા સમયમાં આપણા આદિવાસી સમાજના લોકો આંદોલન કરીને સમજાડે લોકોને અને સમજી શકે। કેમ કે આપણા સમાજમાં ઇજ્જત આબરૂ ઘણી હોય છે અને આપણા સમાજની વાત કરીએ તે આપણા સમાજના લોકો હરેક ગામમાં, જિલ્લામાં, હરેક તાલુકામાં, બધામાં છે મારા ભાઈ। કઈના ગામમાં નીમરે એમ એવું જાણવાનું નહીં। બધા ગામોમાં આપણા આદિવાસી સમાજના લોકો રહ્યા। તો ભાઈ, અવાજ ઉઠાવો જરૂરથી અને આવી રીતે બીજા હાથે નહીં થઈ શકે। હું આટલું તમને કહી રહ્યો છે, બાકી ફેર તમારી મરજી। બાકી તમુ અવાજ ઉઠાવો, ઉઠાવો, જરૂરથી ઉઠાવો। હું તે અવાજ ઉઠાવી રહ્યો છે, આ વિડિયાની માધ્યમથી અવાજ ઉઠાવી રહ્યો છે હું। જે બી અમારા આદિવાસી સમાજના લોકો જે વિડિયા આવી રીતે આવતા હોય તો હું હરેકનો અવાજ ઉઠાવી શકી રહ્યો। કેમ કે આપણા આદિવાસી સમાજ લોકો, આપણા આદિવાસી ભાઈઓ કામ કરે, મહેનત કરે, મજૂરી કરે। મને ખબર છે, હું બી એક મજૂર છે, હું બી કામ કરું છે, હું બી ભાગ રાખી રહ્યો છે, હું બી જિલ્લામાં પડ્યો, હું બી તાલુકામાં પડ્યો, હું બી પડ્યો છે મારા ભાઈ કામ કરવા। હું બી 1000 કિલોમીટર સિટી તો કામ કરવા આવ્યો છે। તો બધા આપણે એકતા રહો અને એક હળી મળીને રહો મારા ભાઈઓ। અને આપણા સમાજની વાત કરીએ તો આપણા સમાજમાં કઈના વ્યક્તિને દુઃખ નહીં થવું જોઈએ, કઈનો પરેશાન નહીં થવો જોઈએ આપણા સમાજનો વ્યક્તિ। કેમ કે આપણા સમાજની અંદર આપણા આદિવાસી ભાઈઓ કામ કરવા આવે તો એકબીજાને મદદ મારો અને એકબીજાની સાથ આપો। साथ सहयोग थी रो मारा भाई, अने एकबीजा ने सपोर्ट करो, जरूर थी सपोर्ट करो। केम के आवनारा समय में आपणा आदिवासी समाज ना लोग हरेक हमजी सके एटला माटे अवाज जरूर थी उठावो। बराबर। अने जे भी आपणा आदिवासी समाज ना लोग देखता है ना, वीडियो शेयर कर नाखजो, केम के आवनारा समय में आपणा आदिवासी समाज ना लोग 50,000 जणा हमजी सके। जय जोहार, जय आदिवासी, मारा तरफ थी जय जोहार।